엄마네 강아지랑 언니네 강아지랑 같이 자고 있네 음 사이 좋아라 잘 지내니까 얼마나 보기 좋은지 몰라 이렇게 잘 지내니까 얼마나 보기 좋은지 몰라 사이좋게 지내야지 얘들아 얘들아 사이좋게 지내야지 얘들아 사이좋게 지내렴 싸우지 말고 질투하지 말고 서로 사이좋게 지내야지 알겠니 사이좋게 지내라고 듣고 있어요 듣고 있어요 그렇지 그렇지 뽀뽀 뽀뽀 악수 악수하세요 악수 화내지 마시고요 언니가 화가 좀 많아 동생 이해하지 마시고요 서로의 동꼬냄새도 좀 맡아보시고요 동꼬냄새 한 번씩 동꼬냄새 한 번 맡고 동생 동꼬냄새도 한 번 맡으세요 언니가 네네 동생 동꼬냄새가 많이 붙었네 이거는 다음번에 큰언니가 좀 처리할게요 큰언니가 좀 시크한 편이죠 다음번에 큰언니가 좀 부탁드립니다 다음번에 큰언니가 좀 부탁드립니다 다음번에 큰일이 덮고 있어요 고마워 바랍니다 감사합니다.